มาพี่น้อง นี่ มื้อนี้นำเสนอเมนูเนาะพี่น้องเนาะ ขั่วพันหมูคือเก่าเนาะพี่น้องเนาะ เมนูที่คำบาดชอบเนาะพี่น้องเนาะ เฮ็ดกินแบบบ่เบื่อบ่หน่ายเนาะพี่น้องเนาะ เมนูนี่มักแฮง ขั่วพันหมูเด้อนี่พี่น้องเด้อ นี่ น้ำจิ้มเนาะพี่น้องเนาะ ใส่ถั่วดิน แล้วก็นี่หมูเนาะ หน่อยเดียวเนาะพี่น้องเนาะ จานบ่ใหญ่เด้อนี่ หน่อยเดียว เฮ็ดกินคาบเดียวเด้อนี่พี่น้องเด้อ นี่ผักก็มีหลายอย่างอยู่เด้อนี่ ผักนี่ ให้พี่น้องเฮาเบิ่งเนาะ เอามายั่วพ่อแม่พี่น้องเฮาเบิดสู่ผู้สู่คนเด้อพี่น้องเด้อ ฝากพ่อแม่พี่น้องเฮาเนาะ เม้นกันเข้ามาเนาะ ว่าเป็นตากินบ่ พ่อแม่พี่น้องเฮาเคยเฮ็ดกินบ่แบบนี้เนาะพี่น้องเนาะ ถ้าเคยก็เม้นเข้ามาบอกคำบาดได้เด้อพี่น้องเด้อ ฝากพ่อแม่พี่น้องเฮาเนาะ กดติดตามไว้ แล้วก็กดไลค์ แล้วก็คอมเมนต์กันเข้ามาเนาะ ถ้าเป็นไปได้ก็กดแชร์แหน่เด้อพี่น้องเด้อ เพื่อเป็นกำลังใจให้คำบาดเนาะ ทำคลิปต่อไปเด้อพี่น้องเด้อ คำบาดก็สิได้จบคลิปไปก่อนแล้ว ก็สิกราบคำว่าสบายดีและสวัสดีเด้อ พ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ